자기가 골라. 내가 고르라고. 아니 일단 나는 고른 게 이거였는데 갈 때. 자기가 먹고 싶은 건 가리비? 가리비 먹어볼까? 가리비 먹어보자. 가리비 먹을래? 많으면 좋나? 큰 걸로 먹자. 나 이거 샀거든. 근데 이게 딱 하나, 이거 세 개밖에 없는 거야 가지고 엄마가 지금 마음에 안 들어. 좀 이런 거 해. 이거 맛없어 보이는데. 왜? 의성마늘. 언니가 아까 이거 말라게 훨씬 이걸로 할까? 그래. 이것만. 준아 이거 봐. 블라스 어플. 내가 할아버지. 구수할 거야. 준아. 준아 이거 그 후 정도로는 이거 안 꺼져. 나도 나뭇가지 구할래. 나뭇가지? 이거 소라. 어? 이거 달팽이라는 거야, 달팽이. 달팽이인데 왜? 달팽이. 달팽이 왜 있어? 응? 달팽이 왜 있는지. 달팽이 죽었어? 아, 이거 살았네. 살았니? 할아버지 이렇게 해보나 죽어버려. 아이고 아이고. 뜨겁다. 이 불이 왜 다 없어지게? 달팽이랑 이거 다 붙었어요. 붙으면 저를 막았고, 불망굴로. 불망굴이 뭔지 알아? 근데 여기 응? 근데 이거 돌 이렇게 주워가지고 여기에 넣어도 돼? 돌? 돌 거기 놓아서 뭐 할래? 좋다 소금. 엄마 혼주차 하나 더 먹여도 돼? 할머니 적당히 먹였대. 오. 이거 다 맛보니까. 익어야지. 계란 구멍 먹어야 돼, 구멍. 죽여버린다고. 안 먹어봐. 맛있다. 안 먹는 거. 건드려버려. 밥 이거 하나만 갈서 먹는 거야. 나 밥 하나로 먹을게. 언니 먹어.